ఏం చేయాలి నాకు అర్థం కావట్లేదు. సరే ఐ జస్ట్ స్టార్ట్ ఆఫ్ ఫ్రమ్ ద బిగినింగ్. ఫస్ట్ ఈ ప్రాజెక్ట్ నాకు ఎలా వచ్చిందంటే, థ్యాంక్ యూ సుజిత. సుజిత యూస్ టు వర్క్ ఇన్ ఆర్ అన్నపూర్ణ డిఐ ఫెసిలిటీ till about 6 months ago. ఆవిడ ద్వారానే ఈ ప్రాజెక్ట్ నాకు వచ్చింది, అండ్ ఐ థ్యాంక్ యూ ఫర్ దాట్. అండ్ నౌ ఇప్పుడు అది మొత్తం సర్కిల్ అయ్యి షీఈస్ టేకింగ్ కేర్ ఆఫ్ ప్రమోషన్ అండ్ మార్కెటింగ్ ఫర్ దిస్ ఫిల్మ్, అండ్ షీఈస్ డన్ అ వండర్ఫుల్ జాబ్. థ్యాంక్ యూ ఫస్ట్. అండ్ దాని తర్వాత నా దగ్గరికి సంతోష్ వచ్చాడు. చూశాను ఏంటి దీని విషయం అంటే, బాగా హైపర్గా ఉన్నాడు, ప్యాషనెట్గా ఉన్నాడు అసలు. అండ్ నాకు నిజంగా అనుకోలేదు నేను, ఎందుకంటే నాకు మెంటల్గా ఒక చిన్న బ్లాక్ ఉండేది. థ్రిల్లర్స్ అంటే ఎస్పెషలీ ఈ డివోషనల్ థ్రిల్లర్స్, సూపర్ న్యాచురల్ థ్రిల్లర్స్ నాకు జడ్జ్మెంట్ ఉందా కరెక్ట్గా లేదా అనే ఒక చిన్న ఫీలింగ్ ఉండేది. అది ఉన్నా కూడా అది ఆల్మోస్ట్ ఒక 2 minutes తర్వాతే హీ గాట్ మై అటెన్షన్ అండ్ కెప్ట్ ఇట్ ఫర్ 2.5 hours. అండ్ నేను అప్పుడు చెప్పాను, నువ్వు నాకు ఇచ్చిన నేరేషన్కి కేవలం 75% ఇస్తే చాలు, సినిమా హిట్ అవుతుందని చెప్పాను. హీ కేమ్ అవుట్ విత్ 90-95%. ఐఎమ్ అబ్సల్యూట్లీ సర్టన్ ఆఫ్ ఇట్. నేను ఎప్పుడు 100 ఇవ్వను, దేనికి 100 ఇవ్వను, బట్ హీ కేమ్ అవుట్ విత్ 90% ఆఫ్ వాట్ హీ నేరేటెడ్ టు మీ, ద ఎఫెక్ట్, ఎవ్రీథింగ్. అండ్ దాని తర్వాత ప్రొడ్యూసర్ గారు, ఇది సులభమైన సినిమా కాదు చేయటానికి, చాలా ప్లానింగ్ అవసరం, చాలా కొంచెం ఖర్చు కూడా ఈజ్ ఇన్వాల్వ్డ్. అండ్ మమ్మల్ని తట్టుకున్నారు, ఎందుకంటే యాక్షన్ సీక్వెన్సెస్ కానివ్వండి, మోర్ దెన్ దాట్ లైక్ విఎఫ్ఎక్స్. ఒకరోజు సంతోష్ నేను షూటింగ్ అప్పుడు, ఓకే ఇక్కడ ఇది ఉంటే బాగుంటుంది, కానీ అది కేవలం ఒక 3 సెకండ్లకే ఉంటుంది, కానీ దాన్ని క్రియేట్ చేయడానికి ఒక 10 లక్షలు అవుతుంది. థింగ్స్ లైక్ దాట్. ఐ మీన్ లైక్ ఆల్ దీస్ థింగ్స్ విఎఫ్ఎక్స్లో కొంచెం కొత్తవి మేము క్రియేట్ చేయాల్సి వచ్చింది, ఈ స్క్రిప్ట్లో లేవు. అండ్ ఇవన్నీ విషయాలు తట్టుకుని ప్రాజెక్ట్ని స్మూత్గా ఎక్కడ ఏ అడ్డంకులు లేకుండా మీ ముందుకు తీసుకొచ్చారు. అదే కాకుండా బ్రహ్మాండంగా సినిమాని మార్కెటింగ్ కానివ్వండి, ప్రమోషన్స్ కానివ్వండి, ఇట్స్ అబ్సల్యూట్లీ ఏమీ అసలు స్పీడ్ బ్రేకర్స్ లేకుండా జస్ట్ స్మూత్. ఓకే, వీఆర్ కమింగ్ ఆన్ రిలీజింగ్ ఆన్ December 7th. We just went ahead and we are here. We're going to be with you on December 7th. Thank you, Sudhakar Reddy garu. Thank you very much. And music, first time I was working with Shekhar Chandra. Sorry that he's not here. He had a personal problem, so he couldn't be here. మీ అందరికి బహుశా తెలియపోవచ్చు, శేఖర్ వాళ్ళ ఫాదర్ హరి అన్మోల్ గారు నాకు 2 సినిమాలు కెమెరామెన్గా పనిచేశారు, గౌరీ అండ్ క్లాస్మేట్. సో అప్పటి నుంచి నాకు శేఖర్ తెలుసు. ఐ రిమెంబర్ నేను గౌరీ షూటింగ్కి స్విట్జర్లాండ్, అది ఫారెన్ జర్మనీకి వెళ్తున్నప్పుడు హీ వాజ్ విత్ అస్, చిన్న గిటార్ పట్టుకుని కీబోర్డ్ పట్టుకుని, వెన్ I was dancing somewhere, he used to be there. So the circle again comes right around. And now I'm working with Shekhar. I asked for Shekhar. And we had like 3-4 choices, and I said we have to get Shekhar for this film. And he justified the film beautifully. He's the backbone of the film. His background music, expect చేసిన దానికన్నా he exceeded that. And అదే కాకుండా all the songs. జనరల్గా థ్రిల్లర్ అనేసరికి సాంగ్స్కి చిన్న బ్యాక్ సీట్కి వెళ్ళిపోతాయి సాంగ్స్, బట్ నాకు పాటలు అన్నీ నచ్చాయి, ఇమ్మీడియట్గా నచ్చాయి, అండ్ తప్పకుండా ఆకట్టుకుంటాయి అనే నమ్మకం నాకుంది. అండ్ ద రెస్ట్ ఆఫ్ మై కాస్ట్ క్రూ పేరున అందరూ, అండ్ ఇషా, హ్యాపీ టు బీ వర్కింగ్ విత్ అ బ్యూటిఫుల్ తెలుగు హీరోయిన్ ఆఫ్టర్ అ లాంగ్ టైమ్. I hope there are more, and I hope we act together more in the future. And Raj garu, Madhura Sridhar garu, I hope we get that hat trick. Yeah, Godavari, Mallirava, and hopefully Subramaniapuram. You've given me good luck, so let's continue that. And last, Patrikeya Mitrulandarki, sir, 8th class andi meeru, nenu prem kada vachinappudu nijama చిన్న ఇరుకులో పెట్టేశారండి. థ్యాంక్ యూ, దట్ యోర్స్ వాజ్ ద బెస్ట్ కామెంట్ యాక్చువల్లీ. ఇట్ స్పార్క్డ్ ఆఫ్ సమ్ లాఫ్టర్ హియర్. ఐఎమ్ గ్లాడ్ విత్ బ్లెస్డ్ విత్ డీసెంట్ జీన్స్. అప్పటి నుంచి ఇప్పటి వరకు బాగానే ఉన్నాను. అండ్ చివరికి పాత్రికేయ మిత్రులందరికీ థ్యాంక్ యూ ఫర్ కమింగ్, అండ్ యువర్ సపోర్ట్ ఈజ్ ఇన్వాల్యుబుల్ టు అస్. అండ్
really thank you for being here, and hopefully we'll meet again in the success meet. Okay, thank you.